วัสดีครับท่านผู้ชมทางบ้าน คลิปนี้ก็มาพบพ้อกับดอนลาพารวย หรือว่า อ.โย วงเล็บ อ.โย แล้วก็ อ.โย แชนแนล เอาพี่น้อง แอดก็บ่ได้มาลงคลิปให้หลายมื้อแล้วครับผม ก็มาพบพ้อกันอีกเช่นเคยครับผม กับรัฐบาลไทย ในคลิปนี้แอดจะพามาติดตามแนวทางของรัฐบาลไทย ในงวดวันที่ 1 กันยายน 2569 กัน ก็ใกล้มื้อใกล้เวนแล้ว มาโค้งสุดท้ายเลยพ่อแม่พี่น้อง โค้งสุดท้ายของอาจารย์โย หลังจากเอฟซีเพิ่นคงจะได้โชคได้ลาภกัน เพราะว่าแอดลงให้โค้งสุดท้าย แล้วก็สายด่วนก่อนเที่ยง เข้าหลายอาจารย์หลายสำนักอยู่พ่อแม่พี่น้อง เพราะว่าแอดก็ได้ลงให้บ่กี่สำนักเอง แต่ก่อนนั้นแอดลงให้ทุกสำนักทุกอาจารย์เลยพ่อแม่พี่น้อง เป็น 20 กว่าอาจารย์ ก็มีเอฟซีเพิ่นก็บางคนเพิ่นก็บ่มัก บางคนเพิ่นก็มักพ่อแม่พี่น้อง แอดก็เลยได้ลงให้หน่อยชุดหน่อยหางหน่อยอาจารย์ แข็งๆ เลยพ่อแม่พี่น้อง เพราะว่าแต่ก่อนนั้นหลายสำนักหลายอาจารย์จริงๆ 20 กว่าสำนักพ่อแม่พี่น้อง อันนี้ก็มาพบพ้อกันกับโค้งสุดท้ายรัฐบาลไทยของอาจารย์โย และแอดมีแนวทางเด็ดๆ ดีๆ มาฝากหลายอาจารย์งวดนี้ เดี๋ยวให้เบิ่งที่ผ่านมาเข้าเต็มๆ เอามาเบิ่งของอาจารย์ใดเข้าแน่พ่อแม่พี่น้อง เอามาเบิ่งกันเลย ก่อนจะไปเบิ่งแนวทาง ก็มาดูคำเตือนก่อน คำเตือน คลิปวิดีโอนี้จัดทำขึ้นเพื่อเป็นแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันที่ผิดกฎหมายทุกชนิด พ่อแม่พี่น้อง บ่ได้สนับสนุนให้เล่นการพนันใดๆ ทั้งสิ้น สนับสนุนแต่สลากกินแบ่งรัฐบาลไทยเท่านั้น พ่อแม่พี่น้อง มักจั่งจัด ขัดก็เลื่อนผ่านเด้อพ่อแม่พี่น้อง แนวทางบ่มีไผยังรู้ได้ว่าเลขจะออกตัวใดพ่อแม่พี่น้อง อาจารย์โยนั่งเว้าแวะๆ อยู่นี่ก็บ่ฮู้เช่นกัน เฮ็ดตามสูตรตามคำนวณ ได้คำนวณได้ตัวใดแอดก็เอามานำเสนอส่งต่อพ่อแม่พี่น้อง ให้เอาไปพิจารณาเบิ่ง หรือว่าเอาไปเทียบกับสำนักอื่นๆ ถ้าเฮามักจั่งจัดเด้อพ่อแม่พี่น้อง ถ้าขัดใจเฮาก็เลื่อนผ่าน ตัวนี้บ่มักแล้วก็เลื่อนผ่านไปเด้อพ่อแม่พี่น้อง โชคดวงนี่ก็เป็นของแต่ละบุคคลพ่อแม่พี่น้อง บางคนเพิ่นให้ตรงๆ เพิ่นก็บ่เอา เพราะว่าขึ้นอยู่กับโชควาสนาของแต่ละคนเด้อพ่อแม่พี่น้อง แนวทางก็ได้ บ่แม่นว่าสิโชคดีนำกันไปเบิดเลยพ่อแม่พี่น้อง อย่างเช่น อาจารย์โยให้ 615 เพิ่นก็บ่มักนำ บางทีก็มีครับผม ผู้เพิ่นมักเพิ่นก็ได้ไปแบบนี้ครับ เอา พ่อแม่พี่น้อง เพื่อบ่เป็นการเสียเวลา มาเบิ่งแนวทางกันไปเลยครับผม กับแนวทางรัฐบาลไทยโค้งสุดท้ายของอาจารย์โย ก่อนจะไปเบิ่งของอาจารย์โยนี่ แอดจะมีของอาจารย์ที่เด็ดๆ มาให้ ดูคลิปให้จบเด้อพ่อแม่พี่น้อง ดูคลิปให้จบ ดูโฆษณาให้จบ จะกดข้ามโฆษณาแอด หรือว่ากดไลค์กดแชร์ให้แอดนำแน่ อาจารย์โยเว้าแว่ๆ นี่ก็หาเวลา หาเด็ดๆ ดีๆ หรือว่าหาแนวทางเด็ดๆ ดีๆ มาให้พ่อแม่พี่น้อง ก็เพื่อเป็นกำลังแรงใจให้กดไลค์กดแชร์ แชร์ออกไปเยอะๆ พ่อแม่พี่น้อง แชร์ออกไปให้พี่น้องเฮาได้เบิ่งได้ชมนำ ว่าจะเป็นเลขวิ่งเงินแสน หรือว่าเลขวิ่งเงินล้าน เข้าเต็มๆ ชนกัน งวดนี้ได้มาแล้วพ่อแม่พี่น้อง ชนกันอีก มั่นใจสุดๆ เลยงวดนี้ งวดที่แล้วก็เข้าเต็มๆ งวดนี้เลขชนกันเลยพ่อแม่พี่น้อง ดูคลิปให้จบ ดูโฆษณาให้จบ จะกดข้ามโฆษณาแอดเด้อพ่อแม่พี่น้อง หรือว่าดูคลิปให้จบนำ เด็ดๆ ดีๆ อยู่ท้ายคลิปเด้อพ่อแม่พี่น้อง เอาครับผม มาเบิ่งของงวดที่สำนักที่ผ่านมา ของงวดที่ผ่านมา ว่าสำนักใดเข้าแน่ เอามาเบิ่งของที่ผ่านมาครับผม สายด่วนก่อนเที่ยง รัฐบาลไทย 16 สิงหา 69 ผู้ใหญ่ใจดี ฟันเม็ดเดียว 5 ฟันเม็ดเดียว 5 50 51 58 458 เข้าที่ 5115 เข้าเต็มๆ เอฟซีคงได้โชคได้ลาภกัน เพราะว่าเพิ่นได้ติดตามของผู้ใหญ่ใจดีนะพ่อแม่พี่น้อง อันนี้ก็เป็นแนวทางของงวดที่ผ่านมาเด้อครับผม สำหรับรัฐบาลไทยของงวดวันที่ 16 สิงหาคม 2569 กัน เอาแล้วก็มาเบิ่งสำนักต่อมาครับผม สำนักต่อมา นี่ของผู้ใหญ่ใจดีนี่เข้าสองงวดติดแล้วครับผม เนี่ยเข้าสองงวดติด วันที่ 1 ก็ให้ 4 ให้ 7 วิ่ง 7 487 เข้าเต็มๆเลย 4 เข้า 7 ผลรางวัลออก 479 ขึ้นแต้มหนึ่ง แต่ว่ารูดลากเนี่ยได้กระถูก ของสำหรับของผู้ใหญ่ใจดี เอาเบิ่งของอาจารย์โยงวดที่ผ่านมา 614 614 โค้งสุดท้าย 614 ผลรางวัลออก 615 กับ 53 พ่อพี่น้อง เอา อาจารย์โยเพิ่นฟันให้หนึ่งกะเข้าเช่นกัน เอา จะเพื่อจะพลาด วันนี้ก็ตามกันต่อกับโค้งสุดท้ายอาจารย์โย แล้วมาเบิ่งของเงินรัฐบาลไทย 16 สิงหา 69 เลขวิ่งเงินแสนตัวเดียว เน้นๆ หลัก 10 เพิ่นเน้นๆ หลัก 10 เด้อ 1 หลัก 10 ผลรางวัลออก 615 กับ 53 615 กับ 53 แล้วก็เพิ่นตัดให้แค่ 12 กับ 15 มาที่ 15 เต็มๆเลยพ่อพี่น้อง เอาครับผม แล้วก็มาตามกันต่อ สำนักรัฐบาลไทย 16 สิงหา 69 เลขวิ่งเงินล้าน เลขวิ่งเงินล้าน หรือว่าเลขซองเงินล้าน ตัวเดียวเน้นๆ 1 เพิ่นให้ 1 จับคู่ให้เม็ดเดียว 3 ตัว 561 61 51 56 เข้าที่ 615 3 ตัวแตก โอ้ยพี่น้อง เอาครับผม กดติดตามเอาไว้เด้อ บ่จะพลาดแนวทางข่าวสารเด็ดๆดีๆกับทางช่อง เอากดติดตามเอาไว้ เดี๋ยวคลิปถัดไปเด้อพ่อแม่พี่น้อง หรือว่าเดี๋ยวแอดได้มาเดี๋ยวแอดจะรีบนำมาเสนอส่งต่อพ่อแม่พี่น้องให้เอาไปพิจารณากัน เอามาเบิ่งโค้งสุดท้ายของอาจารย์โยพ่อแม่พี่น้อง ในคลิปนี้เป็นโค้งสุดท้ายของอาจารย์โย เดี๋ยวแอดจะเขียนให้ โค้งสุดท้ายของอาจารย์โย จะเพื่อจะพลาด งวดที่ผ่านมาก็เข้าที่ 6 เพิ่นให้ฟันให้ 614 เลขหลักร้อยอาจารย์โยก็แม่นเด้อพ่อแม่พี่น้อง หลักร้อยเพิ่น หลักร้อยอาจารย์โยนี่ก็แม่น อาจารย์โยจับให้ 6 หลักร้อย งวดนี้ก็ชนกันอีก หลักร้อยได้ 1 กับ 6 พ่อแม่พี่น้อง FC ท่านใดที่อยากเอาไปจับใส่เลขที่ตัวเองชอบอยู่นี่ก็อย่าลืมครับผม อาจารย์โยได้ 1 กับ 6 อีกเช่นเคย หลังจากงวดที่ผ่านมาก็ได้ 1 กับ 6 อาจารย์โยก็จับให้ อาจารย์โยก็ฟันให้ 6 มาจริงๆ เข้าเต็มๆ 6 งวดนี้ก็ได้ 1 กับ 6 อีก มาเบิ่งว่าอาจารย์โยจะจับตัวใดให้ เอามาเบิ่งกันเลย แอดจะเขียนให้ ก็นัดโค้งสุดท้ายเลยเนาะ โค้งสุดท้ายไปเลย มื้อนี้วันที่ 28 แล้ว 28 สิงหาคม สรุปโค้งสุดท้าย สรุปไปเลย สรุปโค้งสุดท้าย สรุปโค้งสุดท้าย รัฐบาลไทย สรุปโค้งสุดท้ายรัฐบาลไทย วันที่ 1 กันยา กันยา 69 กโย วิ่งรูด วิ่งรูด 0 กับ 1 0 กับ 1 จับคู่ 05 06 07 15 16 17 สามตัว สามตัวนี่ อาจารย์โยฟันให้ 6 เหมือนเดิม 6 เหมือนเดิม 605 606 607 เอา นี่เป็นเลขโค้งสุดท้ายรัฐบาลไทยของอาจารย์โย มื้อนี้ก็ 28 แล้วเด้อพ่อแม่พี่น้อง โค้งสุดท้ายไปเลย เด็ดๆ ดีๆ เดี๋ยวแอดจะนำมาฝาก แล้วก็ของแม่แก่ แม่แก่งวดที่แล้วก็ให้แตกบนล่าง อันนี้เป็นล่างเด้อพ่อแม่พี่น้อง ล่าง ล่าง ล่างให้สามคู่ ล่างอาจารย์โยจับให้สามคู่ เบิ่งว่าอาจารย์โยจะจับตัวใด ล่าง ล่าง 03 03 43 83 หรือว่าพ่อแม่พี่น้อง เอฟซีทางช่องนี่อยากเอาไปเป็นติดบนไว้ก็ได้เด้อครับผม สำหรับเลขล่าง อิหยังก็เกิดขึ้นได้ เพราะว่าเลขสัญจรเด้อพ่อแม่พี่น้อง สัญจรงวดนี้สัญจร เอา พ่อแม่พี่น้องก็แคปหน้าจอไว้ เอาไปพิจารณาเบิ่ง ชอบจั่งจัด ขัดก็เลื่อนผ่านเด้อพ่อแม่พี่น้อง ทุกสูตรทุกแนวทาง ทุกตัวเลขตัวเบอร์นี่มีสิทธิ์เข้า มีสิทธิ์หลุดได้ทั้งนั้นพ่อแม่พี่น้อง เอา ทั้งแคปหน้าจอครับผม งวดใหม่และงวดเก่า เอา แล้วก็อย่าลืมเลขซองเงินแสน กับเลขซองเงินล้าน พ่อแม่พี่น้อง เอา เบิ่ง อย่าลืมบัดเลขซองเงินแสน เน้นๆ ตัวเดียว 1561 เลขออก 615 สามตัวแตก แล้วก็เลขวิ่งเงินแสน กันเข้าเส้นกันพ่อแม่พี่น้อง เอา อย่าเผลออย่าพลาด กดติดตามมาไว้ เดี๋ยวแอดได้มาจะรีบนำมาเสนอส่งต่อให้พี่น้องให้ ถ้าพ่อแม่พี่น้องทางใดอยากได้ตัวใดก็คอมเมนต์มาบอกแอดแหน่เด้อครับผม พ่อแม่พี่น้องอยากได้ชุดใดก็ เอาครับผม อยากได้ของชุดใดก็คอมเมนต์มาบอกแอดนำ แนวทางเด็ดๆ ดีๆ กับทางช่อง แคปหน้าจอไว้พ่อแม่พี่น้อง เอาครับผม เอา สุดท้ายนี้ก็ต้องขออนุญาตเอาออกก่อนเด้อพ่อแม่พี่น้องครับ สุดท้ายนี้ก็ต้องขอกราบขอบบุญขอบคุณทุกเซียนทุกสำนักทุกอาจารย์ ก็กราบขอบบุญขอบคุณพ่อแม่พี่น้องที่เสียสละเวลาอันมีค่าของพ่อแม่พี่น้อง เข้ามารับชมรับฟังจนจบคลิป ก็กราบขอบบุญขอบคุณทุกกำลังแรงใจที่กดไลค์กดแชร์ให้ หรือว่ายังบ่ลืมทางช่อง ช่องดอลลาร์พารวย หรือว่าช่อง ออย แชนแนล ดอลลาร์พารวย วงเล็บ ออย ก็ต้องขอกราบขอบพระคุณมากๆ พ่อแม่พี่น้อง เอา สำหรับคลิปนี้ก็อวยพรให้พ่อแม่พี่น้องมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน อย่าเจ็บอย่าจน ร่ำๆ รวยๆ กันทุกท่านเด้อพ่อแม่พี่น้อง สำหรับคลิปนี้ เอาไว้พบพ้อกันในคลิปหน้า บ่ว่าจะดูคลิปอยู่เมืองไทย อยู่เมืองนอกก็ดี ก็ขอให้มีแต่สุขภาพแข็งแรง อย่าเจ็บอย่าจน ร่ำๆ รวยๆ กันทุกท่านเด้อพ่อแม่พี่น้อง เอา สำหรับคลิปนี้ ดอลลาร์พารวย หรือว่าอาจารย์โย ต้องขอตัวอำลาไปก่อน ไว้พบพ้อกันในคลิปหน้า สวัสดีครับ